বিসমিল্লাহির রহমানির রহিম। এবার কুরবানির গরুর হাট মাতাবে ফিজিয়ান প্রজাতির, সিলেটের মধ্যে অন্যতম সবচেয়ে একটা বড় গরু, tiger Sultan. Welcome to Sylhet to London. দেশ প্রবাস তনে এই মুহূর্তে যারা আমার লগে জয়েন অইছইন আর পরবর্তীতে জয়েন অইবা, আমি সাইদ আহমদ আছি আপনারার লগে। আমি বর্তমানে আছি সিলেটর জলালপুর, বর্তমানে আছি রায়খাল মিরগাঁও গ্রামো। তো আমি একটা সবচেয়ে বড় একটা গরু আপনারারে দেখানির চেষ্টা কররাম। ভিউয়ার্স, আমার সামনে দেখরা দুইটা ঘুড়া এবং অত্যন্ত সুন্দর দুইটা ঘুড়া, খুব সুন্দর দুইটা ঘুড়া আপনারা দেখতা পাররা এবং বিশাল আকৃতির একটা গরু, অনেক বড় গরু আপনারা দেখরা, আপনারারে দেখানির চেষ্টা কররাম। অনেক বড় একটা বিশাল আমার সামনে। তো আমি বর্তমানে আছি আয়াত ডেইরি ফার্ম, ইটা পড়ছে সিলেটর মোগলা বাজার পড়ছে, মোগলা বাজার জলালপুর রায়খাল মিরগাঁও গ্রামো। তো মিরগাঁও গ্রামো ইনো একটা বিশাল একটা ফার্ম আছে, তো আপনারারে ফার্ম দেখানির চেষ্টা কররাম। আর আমরার মালিক যে ভাই আছইন, তাইনর লগে মাতার চেষ্টা করমু এবং বিস্তারিত জানার চেষ্টা করমু যে ইনো কতটা গরু আছে আর কিতা কিতা গরু পালন, গরু, ঘুড়া এবং আমার সামনে দেখরা বিশ্বর মাঝে সবচেয়ে একটা ছোট গরু, আকর্ষণীয় গরু, মাত্র 18 ইঞ্চি ই গরু দেউক্কা, বিশ্বর মাঝে সবচেয়ে ছোট গরু। ইটা আসলে দেখতে আপনারা লাগের বাছুর, ইটা কুনু বাছুর নায়, ছোট বাছুর নায়, ইটা একটা গরু। তো প্লিজ আমারে জানাইবা সাউন্ড এবং নেটওয়ার্ক ক্লিয়ার আছে নি, কারণ আমি একটা গ্রাম সাইডে আসলে লাইভ কররাম, তো নেটওয়ার্কে হয়তো সমস্যা করতে পারে। তো আমরার কুনু ভাইয়াইন্তে প্লিজ জানাইবা নি যে নেটওয়ার্ক ঠিক আছে নি বা আমার সাউন্ড ক্লিয়ার আছে নি, একটু প্লিজ কমেন্টর মাধ্যমে জানাইবা। এবং ইনো বিশাল আকৃতির বড় বড় গরু আছে, ফিজিয়ান প্রজাতির সুন্দর সুন্দর গরু আছে। তো আমি আপনারারে দেখানির চেষ্টা করমু। এবং অউ দেউক্কা ন্যাচারাল খানি খাওয়ানি অর, ঘাস খাওয়ানি অর, এগু কুনু ইঞ্জেকশন মারিয়া, আমি তারার গেছে জানার চেষ্টা করছি যে ইঞ্জেকশন মারিয়া কুনু ইনো গরু পালা অয় না। তো প্রায় প্রচুর গরু আছে, প্রায় 40-50টা গরু ইনো ফার্মো আছে। তো আমরা ভাইর লগে মাতার চেষ্টা করমু, অত্র ফার্মর যে মালিক যে, তাইন লগে মাতার চেষ্টা করমু, তাইন বিস্তারিত আপনারারে জানাইবা। ভাই। আসসালামু আলাইকুম। একটু কইবা নি আমরারে গরু সম্পর্কে আপনার? যে ইটা অইলো গি আমরার ফিজিয়ান গরু। ইগুরে আমরা ঘাস আছে ওলাইল, ঘাস কাটিয়া খাওয়াই, আমরা নেপিয়ার ঘাস, আর পাতাপুষি খাওয়াই, গুড়া খাওয়াই। ইগু কুনু ইঞ্জেকশনর গরু নায়, যে ভিটামিন ইঞ্জেকশন মারিয়া মানষে যে গরু মোটা তাজা করে, ইতা কুন্তা নায়। আমরার ইগু এমনে আছে, ইগু যুদি 1 বছর থাকেও আরও সমস্যা নাই, কুনু অসুবিধা নাই। আর যুদি কেউ নিতা চাইন যে ঈদ পর্যন্ত রাখার কুনু অসুবিধা থাকে, আমরার অখানো রাখতা পারবা, রাখিয়া আপনে ঈদর আগর দিন অথবা ঈদর দিন নিতা পারবা, কুনু অসুবিধা নাই। ইলা ব্যবস্থা। ইগু 650 কেজি প্লাস, আর ইগুর প্রায় লাখ টেকা দাম। আর যুদি কেউ সিলেট টু লন্ডন চ্যানেলর দেখিয়া আইন, তাইলে তান লাগি বিশেষ ছাড় আছে। কিতা কিতা খাওয়াইন একটু কইবা নি? ইতারে আমরা গুড়া খাওয়াই, পাতাপুষি খাওয়াই, আর ঘাস খাওয়াই, নেপিয়ার ঘাস, খের। আর ঘুড়া সম্পর্কে একটু কইবা নি? ঘুড়া ইগুন আমরা পালিয়ার ঘুড়া, একটা ঘুড়া আর একটা ঘুড়ি আছে। খাওয়াই, এরপরে নেপিয়ার ঘাস খাওয়াই। খাওয়াই এগুনতরে মোটা তাজা করি। আর যুদি কেউর দরকার অয় লাগে, তাইলে যোগাযোগ করতা পারবা, নাম্বার দেওয়া আছে, যোগাযোগ করলে নিতা পারবা, নেওয়ার ব্যবস্থা করা যাইবো। আচ্ছা, ঘুড়া এগুন মানে আনুমানিক কত বেচবা? একটু কইবা নি আমরারে? আমরা তো চাইরাম 1.5 লাখ। ইটা কিতা দৌড়র ঘুড়া নি? দৌড়র ঘুড়া। আচ্ছা, এগুলা দৌড়র ঘুড়া সম্পর্কে একটু কইবা নি? এগুন দৌড়র ঘুড়া, যেছাখানো দৌড়ো আপনারা নিতা পারবা, নিয়া দৌড়াইতা পারবা ঘুড়ারে। এগুন দৌড়র লাগি ফাস্ট আছে ঘুড়া। আচ্ছা, আমরা একটা ছোট জিও দেখতাম পারলাম, গরু দেখতাম পারলাম। একটা বুট্টি গরু আছে আমরার। ই গরু সম্পর্কে কইবা নি? বুট্টি গরু ইগু আমরার 18 ইঞ্চি। মাঝে তো সবচেয়ে ছোট গরু লাগে। লাগের তো আমরার গেছে কয় ইঞ্চি ইটা? 18 ইঞ্চি। মাত্র 18 ইঞ্চি গরু? 18 ইঞ্চি। ও, আচ্ছা, ইটা কইবা নি যে ইটা মানে বেচবা নি? ইগু কেউ নিতে চাইলে নিতা পারবা। ইগু দাম আলোচনা সাপেক্ষে, যোগাযোগ করলে দাম কওয়া অইবো ইগুর। আসলে ইটা লাগের যে বাছুরর লাখান, আসলে ইটা বাছুর নায়। বাছুর নায়, ইটা বুট্টি গরু। নায়, ইটা কইতো নায় আনছো না আপনারা? ইটা আমরা কিনিয়া আনছি আর ওখান থাকি। কত অইলে বেচিলিবা ইটা? ইটা দাম এখন কওয়া যাইতো নায়, যুদি কেউ নেওয়ার খেয়াল থাকে তাইলে পরে আইয়া যোগাযোগ করলে দাম কইমু আমরা। আচ্ছা, মাত্র 18 ইঞ্চি। 18 ইঞ্চি। আচ্ছা, আমরা ও, ই গরু, এটা কি জাত গরু আবার? এটা ফিজিয়ান গরু, Friesian, original Friesian. আনুমানিক ওজন কত হইব? 650 প্লাস হইব। 650 প্লাস। জি। আচ্ছা, দাম কত হইব? দাম হইব গিয়া, আমরা তো চাইরাম 5 লাখ টাকা। জি। একটু কম বেশ করিয়া দিলাইবা, যারা আইবা, না নি? যারা আইবা, দাম একটু কম বেশ করা হইব। ঠিকানাটা, ফার্মর নামটা কইবা নি? এটা হইল গিয়া আয়াত dairy and fattening farm, Jalalpur, Raikhail, Mirgaon. Mirgaon পড়ছে। জি। আচ্ছা, আপনার গরুর ভিতরে কিতা কিতা আছে এখন? এই ফার্ম হইল 7 নং জালালপুর ইউনিয়নর 7 নম্বর ওয়ার্ডর মেম্বার আলী হোসেন, যে তান ভাই আলী আহমদ লন্ডনিয়ে এই ফার্ম করছেন। আচ্ছা, বিশাল একটা ফার্ম দেখলাম আমি, অনেক অনেক গরু আছে। আমরা একটু সময় ওই যে গরুটা, ওই গরু সম্পর্কে একটু বলবেন, ওর সামনে যে গরু। সামনের এগু হইল কি? আচ্ছা, ফার্ম সম্পর্কে একটু কইবা নি, মানে আপনার ফার্মো কিতা কিতা গরু আছে? একটু কইবা নি? কেন, ফিজিয়ান গরু আছে, শাহিওয়াল গরু আছে, এরপরে ফিজিয়ান গাভী আছে। এটা হইল কি ফিজিয়ান শাহিওয়াল ক্রস ষাঁড়। এটার ওজন আছে 540 কেজি প্লাস। জি। আচ্ছা, এগু কত প্রাইস আইব? কত বেচবা? এগু আমরা চাইরাম 3 লাখ 80 হাজার টাকা দাম। 3 লাখ 80 হাজার টাকা হইলে বেচি দিবা। পক্কা না নি? একটু আলোচনা করলে হয়তো একটু কমবে। কত হইব? আনুমানিক ওজন হইল 540 কেজি প্লাস হইব। বাকি আছে ফিজিয়ান গাইয়াইন আছে, ফিজিয়ান বাচ্চা আছে, শাহিওয়াল গাই আছে। ও সাইডে কিতা কিতা আছে, একটু কইবা নি? এই সাইডে আছে ফিজিয়ান, ওই ডেকা বাচ্চা একটা ফিজিয়ান, এরপরে ওই সামনে আছে ডেকা আরো বড়। করি আইব একটার দাম। 1.5 লাখ করে আইব। আর ওটা হইলো কি আপনার মানে ফার্মর মাঝে সবচেয়ে বড় গরু? সবচেয়ে বড় গরু, 650 কেজি প্লাস।